ลง หนิงลืมม่าข้าวแหม เดี๋ยวหนิงไปม่าข้าวก่อนเด้อ จ้า เอ้า คุณธรรมรงค์ สิไปไสแต่เช้าเนี่ย คือแต่งตัวหล่อแท้ ก็ว่าจะไปจีบสาวน่ะแก สาวใดล่ะ เอ้า ก็น้องสาวแกดิ ทั้งสวย ทั้งหมวย ก็อยากได้เป็นเมีย เออ ดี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  มันมีแต่ผู้บ่าวมาจีบ แต่ว่าก็บ่มีไผมาขอมันจักเทื่อ แม่น เออ ก็ฟ้าวจีบเด้อ ฟ้าวเอามันไปเป็นเมียเนี่ย น้องเมียเฮามีครบเบิดทุกอย่าง ยกเว้น ยกเว้นอะไรแก อัน สิฟ้าวไปนะ ไปกันเด้อ ไปไป มา โชคดีเด้อ โชคดี โชคดีอะไรวะ ตัวยังไงดีวะเนี่ยกู ทำไมมันคือใจเต้นตุ๊บๆจังวะ เจอสาวครั้งแรก เฮ้ย ทำตัวไม่ถูกเลยกู หล่อยังวะ มายังเนาะ นี่ ไม่มาวะ แต่ก็ดีคือกันแหละ ถ้ามาเร็วอะทำใจไม่ถูก เย้ย มาตอนไหน แม่ให้ซุ่มให้เสียง อ้ายธรรมรงค์มาโดนแล้วติ ก็สักพักแล้วจ้ะ เอานี่น้ำ ไม่มีเหล้านี่ ถ้าเป็นเหล้านะคงจะดีเนาะ ธรรมรงค์ขอตัวกลับบ้านก่อนเด้อ ไม่มีอะไรจะคุยแล้ว จ้า อ้ายธรรมรงค์ มื้ออื่นอย่าลืมมาอีกเด้อ อ้ายธรรมรงค์เว้าม่วนม่วน จ้า กูพูดตอนไหนวะ จ้า งั้นขอตัวกลับก่อนเด้อ จ้า นั่งกินน้ำก่อน ไม่เป็นไรดอก ธรรมรงค์กินเองได้ มื้อนี้คือมาแต่เช้าแท้ เตรียมคำเว้ามาหลายบ่ หลายโพด นอนจดทั้งคืนเลย พูดทั้งวันก็ไม่หมดดอกเด้อวันนี้ หนึ่ง จับแก้ม เอ้ย น่ารักแท้ อย่ามาหาเว้าหยอกเด้อ เขินเด้เนี่ย อ้ายธรรมรงค์ หนิงลืมม่าข้าวแหม เดี๋ยวหนิงไปม่าข้าวก่อนเด้อ จ้า เอ้ย ตดแตกแตก เวลาตื่นฮอดสาย มันก็สิมักตดแตกจังซี้ล่ะ แต่ก็เทื่อเดียวเท่านั้นล่ะ จ้า เดี๋ยวไปกันเด้อ ห่าลางเทื่อก็สองเทื่อ ไปอีหลีละเด้อ โอ้ย มีกากพร้อม หาแดกดาก